హలో గైస్, గుడ్ మార్నింగ్ అన్న. గుడ్ మార్నింగ్ అందరికీ. ఈరోజు ఏం చేస్తుండే అనుకుంటాను, మన బైక్ అయితే షోరూంలో వాటర్ వాష్ మొత్తం సర్వీస్ ఇవ్వాలి. సెల్ఫ్ పని చేయట్లా, ఏం పని చేయట్లా, చెక్ చేయించాలి. చూద్దాం ఈరోజు ఏమవుతుందో. లెట్స్ వాచ్ ఇట్. ఆ స్పీడ్ మీటర్ కూడా వర్క్ అవ్వట్లే, చూద్దాం. I'm to the top, don't let yourself drop till your heart stops. Let this beat rock, got a new clock and a new శివయ్య అయితే ఆడబోతాడు. stuck for this new rock. Just let your mind loose from the new stock. Drunk off the goose, thinking that I'm too pop. Getting caught with a few thoughts, cause I'm too lost. Off the speakers can't even handle me. Giving what I got, nobody's gonna drain my energy, and I will never stop. ఓకే మాయిస్, మనమైతే బైక్ పెట్టేయడం అయితే జరిగింది. Motivated by enemies, setting up shop so everybody remember me. And no, I am not going through life regretfully. I'd rather work non-stop, what they call incessantly, than work some more job just to live life pleasantly. Already got lost in my mind, not a fantasy, I'm getting it. With forgotten souls, so stop, drop and roll. You lost all control and pop up. ఏం శివ వచ్చిందండి వయ్యారి. బైక్ షోరూమ్ తీసుకొచ్చేసాము సర్వీసింగ్కి. పొద్దున్నే నిద్ర మొహం పోలేదు. పొద్దున్నే బేవర్స్ గాళ్ళు ఎక్కువైపోయి చేసే పని అన్నీ ఇట్నే ఉంటాయి. నేనా మెడలు ఇరుగుతాయి. ఏం చేసాం కదా, బండి చెప్తే వాళ్ళు ఇంకా వెయిట్ చేయాలంటున్నారు. ఎంతసేపు అలా తెలియదు. ఇంకా దీన్ని చూడడానికి 2 hours పడుతుందంట బైక్. I got squad, I fall, I'm not bought, I'm sold, my stock rocks, it's gold. Hey, knock, knock, she holding shit, talk to close, I ain't stopping though, it's hip-hop, you know, or is it rock and roll? I'm not dropping down, no, my pockets grow, you can't stop the show, so get rockin' up. So let me break it all down for you. I ain't never giving up, I ain't never giving up. Taking that crown from you. I ain't worried about you, I ain't never. So let me break. ఇప్పుడైతే మా బైక్ వేయడం జరిగింది భయ, ఎన్ఎస్. ఇప్పుడైతే ఈ బుల్లెట్లో పోతాను, మీ బుల్లెట్ చూపిస్తా, ఆగండి. ఏందిరా తిరుగుతానే ఉన్నావు? ఏం 200 నాది? 200 ఎక్సెల్లో పోతున్నాం. ఎక్సెల్ Break it all down for you. I ain't never giving up, I ain't never. No, I'm taking that crown from you. I ain't worried about you. పెట్రోల్ అంట, పెట్రోల్ ఏందిరా రన్నింగ్లో ఆఫ్ చేసి దొబ్బకపోతావా ఏమి? దిగున్నా కార్లో ఆపడం పాపం రారి. అయితే అయిపోయింది ఇప్పుడు. Slowing down, keep on going till I'm down. ఈడు చోర్ దొంగ బండ్లు కొని సైగ్గా తిరుగుతాండు. సరేలే కానీ రే, ఇట్లాంటి బైక్ ఎప్పుడు రా మేము కొనేది? నువ్వు కారే కొన్నాను, బండి కొన్నావా? సర్లే బాయ్ కొడుకో, బాయ్. No, I'm never slowing down, cause we're blowing up now. I ain't never slowing down, keep on going till I'm. రే ఏమైందిరా? హాస్పిటల్కి కాల్ చేసేదా? ఒకవేళ నేను పోతే నా అకౌంట్లో 10 పైసలు కూడా లేవు. నా బండి అమ్ముకుంటే దాన్ని అప్పు కట్టేయండి. ఆ బండి అమ్మేసిన తర్వాత మొన్ననే కదరా కొన్నా కొత్త బండి. అప్పు చేసి కొనింది 60,000 అప్పు ఉంది, దాంట్లో కట్టేయండి. ఆ బండి ఒరే పగిలిపోయిందిరా నీ వేసు, నేను చూడలేకుండా అమ్మమ్మ. ఏంది రుద్దుతానే ఉంటావు? నాకు అర్థం కాలే. లాగుతాంది, నరం లాగుతానిటు. పట్టా కట్టేచ్చావులే, ఇంకా అయిపోయి పట్టా కట్టేని ఉండి పీకేది ఏముంది? ఏంది బా, నువ్వు ఎప్పుడు కవర్లు డాక్యుమెంట్సే పట్టుకొని ఉంటావు అంటే? మనం అఫీషియల్ ఇప్పుడు. అఫీషియలా? ఎవరి కాడ వర్క్ చేస్తున్నావు మామ? సైలెంట్గా ఇటాటి పనులు కూడా చేపట్టినా. ఏమన్నా చేసుకో, మళ్ళీ మాస్క్ పెట్టద్దు. సర్లే, ఈరోజు ఈ డే అయిపోయింది, ఇంకా బాయ్. అయిపోయింది, ఇంకా ఆగలేదు. బాయ్, ఇంటికి పో నువ్వు. అప్పో బీగాలు మిగాడండి. బాయ్ ఇంటికి అంటే ఎట పోవాలా? పరిగెత్తా పోవాలా? బీగాలు మీ దగ్గర పెట్టుకోండి. ఇద్దరా వన్ బైక్కి ఇద్దరా ఏమరా ఇద్దరా పోరా. బీగాలు ఏమన్నా ఇదో బీగాలు ఇచ్చేసి పోంగా. రేపు బూతులు వచ్చాయి ఊరికి. ఎందుకు బండి మీద కూర్చొని పోరా అంటే ఎట్ట పోతారా? నువ్వు బీగాలు అడిగినావు, బండి అడిగినావా? బీగాలతో పాటు బండి కూడా కావాలి నాకు. సర్లే బాయ్ అని చెప్పు. వాడి బాధ వాడిది. వాడి ఆడ చికెన్ పకోడా చల్లగైతుందని. నువ్వేంది ప్యాకెట్ పట్టినావు? చల్లగా అయిపోతుంది నా. ఈ చికెన్ పకోడా చేసి డబుల్ మీనింగ్లో ఊహించుకోవాలండి.
మా వాడు మంచివాడే, మా వాడికి అలవాట్లు ఏం లేవు. సరేలే, నీకు అలవాటు ఉందా? నాకు అలవాటు లేదు బా, నేను మంచిగా నా ముఖం చూస్తేనే అర్థమవుతుంది నేను అమ్మాయి. సరేలే కానీ ఇప్పుడు ఏంటి ఇంటికి పోంగా బైక్ ఇచ్చేసిన దిగురా పోతా ఇంటికి. కీస్ అడిగినావు ఇందాక. కీస్తో పాటు బండి కూడా కావాలి, ఇప్పుడు బండి కూడా అడుగుతున్నా, బండి కూడా ఇయ్యి. నీకు ఎందుకు ఇవ్వాలరా? నా బండి కావట్రా. సర్లే నీ బండి కాదు, ఆ కాలాలు పోయినాయి, మీ బండ్లలో తిరిగే కాలాలు, ఇప్పుడు నా బండి ఇప్పుడు ఇది. సరే, ఎన్ని రోజులు ఈ మాట అంటావు? ఏంది ఒకటే డైలాగ్ ఇచ్చినావా ఏంది? దీనికి స్క్రిప్టెడ్ లాగా చల్లగా అయిపోతుంది నా, చల్లగా అయిపోతుంది. బస్ బాయ్ బాయ్ బాయ్. బాయ్ బాయ్ ఏరా బాయ్ నా చల్లగా పోతాను.